ރަށެއްގަ ކުދިން ހޮވުމުގެ މަސައްކަތްތައް ދިފާއީ ބާރުން ކުރިއަށް ގެންގޮސްފައިވާކަން ފާހަގަކޮށްލެވޭ. މި ޕްރޮގްރާމްގަ އުމުރުން 16 އަހަރާ 29 އަހަރުގެ 64 އަންހެން ޒުވާނުން އަދި 279 ފިރިހެން ޒުވާނުން ބައިވެރިވާކަން ފާހަގަކޮށްލެވޭ. މި ތަމްރީން ޕްރޮގްރާމަށް ކުދިން ހޮވުމަށްޓަކާ މި ކުރެވުނު މަސައްކަތުގެ އިތުރަށް މި ކުދިންނަށް ރަސްމީކޮށް ތަމްރީންތައް ފޯރުކޮށްދިނުމަށް ހަމަޖެހިފަ ވަނީ ޅަވިޔަނި މާފިލާފުށީގަ. ހާއްސަ ގޮތެއްގަ މި ތަނުގަ ދަރިވަރުންނަށް މި ޚިދުމަތުގެ ތެރެއިން ނުވަތަ މި ޕްރޮގްރާމްގެ ތެރެއިން މުހިއްމު ތަމްރީންތަކެއް ދިނުމަށް ހަމަޖެހިފަ އެބަވޭ. މި ދަރިވަރުން މި ޕްރޮގްރާމް ފުރިހަމަ ކުރުމަށްޓަކާ ނުވަތަ ތަމްރީންތައް ފުރިހަމަ ކުރުމަށްޓަކާ މާފިލާފުއްޓަށް ފުރާފަ ވަނީ ސެޕްޓެމްބަރު މަހުގެ 17 ވަނަ ދުވަހުކަން ފާހަގަކޮށްލެވޭ. ސިޔާސީ ކުރުނީސް ވެދުމަށް، ހަތިޔާރު ވެދުމަށް. ހާޒިރު ވެޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާއި، އެމަނިކުފާނުގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. އުކުޅަށް. ލަޝްކަރީން ސަމާލް. އައްސަލާމު ޢަލައިކުމް އިއްޒަތްތެރި ރައީސް. ދިވެހި ވަޠަނީ ޚިދުމަތް އިފްތިތާޙު ކުރުމަށް ރަސްމިއްޔާތު ކުރިއަށް ގެންދިއުމުގެ އިޒްނައަށް ދަންނަވަން އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولقد آتينا لقمان الحكمة أن اشكر لله ومن يشكر فإنما يشكر لنفسه ومن كفر فإن الله غني حميد. وإذ قال لقمان لابنه وهو يعظه يا بني لا تشرك بالله إن الشرك لظلم عظيم. ووصينا الإنسان بوالديه حملته أمه وهنا على وهن وفصاله في عامين أن اشكر لي ولوالديك إلي المصير. وإن جاهداك على أن تشرك بي ما ليس لك به علم فلا تطعهما وصاحبهما في الدنيا معروفا واتبع سبيل من أناب إلي ثم إلي مرجعكم فأنبئكم بما كنتم تعملون. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ސަނާޔާ ތަޢުރީފް ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމު ލެއްވައި ދުޢާކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާއި، އެމަނިކުފާނުގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ދިފާޢީ ވަޒީރު އޮނަރަބަލް މުޙައްމަދު ޣައްސާން މައުމޫން، ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް އިބްރާހިމް ޙިލްމީ، ޖެނެރަލް އޮފިސަރުން، މި ރަސްމިއްޔާތަށް ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދިވެހި ވަޠަނީ ޚިދުމަތުގެ އިނީޝިއަލް ތަމްރީނު ފުރިހަމަކުރާ ފުރަތަމަ ބެޗުގެ ދަރިވަރުންނާ މުދައްރިބުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހި ވަޠަނީ ޚިދުމަތް އިފްތިތާޙު ކުރުމުގެ ރަސްމިއްޔާތަށް އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ވަކިން ޚާއްޞަކޮށް، މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދުމަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާއި، އެމަނިކުފާނުގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އަޅުގަނޑަކީ މި ރަސްމިއްޔާތުގެ މާސްޓަރ އޮފް ސެރެމަނީ ފަސްޓް ލެފްޓިނެންޓް ޢަބްދުﷲ މުޢައްވިޒް. މި ރަސްމިއްޔާތު ފެށުމުގެ އިޒްނައަށް އެދި ރިޕޯޓް ކުރެއްވީ ކެޕްޓަން މުޙައްމަދު ޝާހް. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ޕްރައިވެޓް ޙަސަން ޝާދިޙް މުޙައްމަދު ސިދުގީ. ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ ދިވެހި ވަޠަނީ ޚިދުމަތާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފައިވާ ވީޑިއޯ ޕްރެޒެންޓޭޝަން. ދައުލަތެއްގެ ސަލާމަތާ، ދުނިޔޭގަ އެބައެއްގެ އާރާ ބާރާ، ޤަދަރާ އިޙްތިރާމް ނެގެހެއްޓުމަށްޓަކާ، މައިގަނޑު ދެ ބާވަތެއްގެ ބިނާކުރުމެއް ބިނާކުރޭ. އެއީ، ޢުމްރާނީ ބިނާކުރުމާ، އިންސާނީ ބިނާކުރުން. ނުވަތަ އެހެން ޢިބާރާތަކުން ދަންނަވާނަމަ، ގެދޮރާ، ދިފާޢީ ބުރުޒުތަކާ، މަގުތަކާ، ފާލަންތަކާ، އޮފީސްތައް ބިނާކުރުމާ، ހެޔޮ ވިސްނުންހުރި ސިކުނޑިތަކެއް ލިބިފައިވާ އަޚްލާގު ރަނގަޅު މުޖުތަމަޢެއް ބިނާކުރުން. ތަހުޒީބާ ތަމައްދުންގެ ރޮނގުން ޤައުމު ކުރިއަރާ ދާނީ، ޤައުމުދެކެ ލޯބިވާ، ޤައުމަށްޓަކާ ފަޚުރުވެރިވާ މުޖްތަމަޢެއް ބިނާ ކުރެވިގެން، ހުނަރުވެރި ޒުވާން ޖީލެއް ބިނާ ކުރެވިގެން، ޤައުމީ ކަންކަމާ މެދު ފުންކޮށް ވިސްނާ، ޞުލްޙަވެރިކަމާ، އެކުވެރިކަމާ، އެއްބައިވަންތަކަމާއެކު، ޤައުމުގެ ކަންކަން ޙައްލުކުރަން މަސައްކަތްކުރާ ބަޔަކަށް ޒުވާނުން ވެގެން. މިފަދަ ކަންކަމަށް ލޯހުޅުވިފައިވާ އުފެއްދުންތެރި ދިވެހި ޤައުމިއްޔަތަށް ލޯބިކުރާ މުޖްތަމަޢެއް ބިނާ ކުރެވިއްޖެނަމަ، ފަހި ކުރިމަގެއް ދިވެހިރާއްޖެއަށް ކަށަވަރު ކުރެވޭނެކަން ޔަޤީން. ދިވެހިރާއްޖޭގެ އާބާދީގެ ބޮޑު ބަޔަކީ ޒުވާނުން. ޤައުމު ކުރިއަށް ދާނީ ޒުވާނުން ބާރުވެރިކޮށްގެން. ޒުވާނުން ދިރިއުޅުމާ ކުރިމަތިލާއިރު، މަސައްކަތުގެ އަޚްލާގާ ދިރިއުޅުމުގެ ހުނަރު ލިއްބައިދިނުމަކީ މިއަދު އިސްކަން ދޭން ޖެހިފައިވާ ކަމެއް. ވަޒީފާތަކަށް ޝައުގުވެރިކަން އުފައްދާ، އުފެއްދުންތެރި ހަރުދަނާ ބައެއްގެ ގޮތުގަ އެ ޒުވާނުން ބިނާކުރުމަށް ޤައުމީ ފެންވަރުގަ ދެމެހެއްޓެނިވި މަސައްކަތްތަކެއް ވަނީ ކުރަން ޖެހިފަ. މިގޮތުން ދިވެހި ވަޠަނީ ޚިދުމަތަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހިރާއްޖޭގެ ވެރިކަމާ ޙަވާލުވެވަޑައިގަތުމަށް ފަހު ދެއްވި އިފްތިތާޙީ ތަޤްރީރުގަ ވިދާޅުވި، އިންސާނުން ބިނާކުރުމާ ޤައުމުގެ ސިކުނޑިތައް ބިނާކުރުމުގެ ސިޔާސަތުގެ އެންމެ މުހިއްމު އެއް ތަނބު. އެއީ ޒުވާނުން ތަރައްޤީކޮށް، ޒުވާނުން ބާރުވެރިކޮށް، ޤައުމަށް ފައިދާހުރި މަސައްކަތްތަކުގަ އިސްނަގާ ޙަރަކާތްތެރިވާނެ ބަޔަކަށް ދިވެހި ޒުވާނުން ހެދުމުގެ ސިޔާސަތު. ޒުވާނުންނަށް ބޭނުންވާނެ މަސައްކަތުގެ އަޚްލާގާ ސުލޫކާ ހުނަރު އަށަގެންނެވުމުގެ ސިޔާސަތު. 2024 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިޢުލާން ކުރެއްވި ނެޝަނަލް ސަރވިސް ޕްރޮގްރާމް ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ނަމުގަ މިއަދު ރަސްމީކޮށް އިފްތިތާޙް ކުރެވުމަކީ، ސަރުކާރުން ކަނޑައަޅުއްވާފައިވާ ސިޔާސަތު ތަންފީޒު ކުރުމުގަ ޙާޞިލް ކުރެވުނު މުހިއްމު ލަނޑުދަނޑިއެއް. މިއަދު އިފްތިތާޙް ކުރެވިގެން މިދާ ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ސަބަބުން ދިވެހި ޒުވާނުންނަށް އެމީހުންގެ އަމިއްލަ ނަފްސު ތަރައްޤީކޮށް، ހުނަރާ ޤާބިލްކަމުގެ ރޮނގުން ސިކުނޑިއާ ނަފްސު އިތުރަށް ފުރިހަމަ ކުރުމުގެ ފުރުޞަތު ފަހިވެގެން ދާނެ. ވަޒީފާގެ ބާޒާރުގަ ޙަރަކާތްތެރިވާ އާބާދީގެ ރޭޓު އިތުރުވެ، އުފެއްދުންތެރި ޒުވާނުންގެ އާބާދީ މަތިކުރުމަށް މަގުފަހިވެގެން ދާނެ. ދިވެހި ވަޠަނީ ޚިދުމަތް މިއަދު ރަސްމީކޮށް އިފްތިތާޙް ކުރެވިގެން މިދަނީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިކަމަށް ބެހެއްޓެވި ޝައުގާއި، ނެޝަނަލް ސަރވިސް ފެއްޓެވުމަށްޓަކާ ކުރައްވަންޖެހޭ ކަންކަން ފުރިހަމަ ކުރެއްވުމަށް ދެއްވި ޚާއްޞަ ސަމާލުކަމެއްގެ ސަބަބުން. މި މަސައްކަތް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރިއަށް ގެންދަވަނީ، ޤައުމުދެކެ ލޯބިވާ ދިވެހި ދަރިއެއްގެ ހައިސިއްޔަތުން މި ޤައުމުގެ ކުރިމަގަށްޓަކާ ދިވެހި ޒުވާނުންނާ އަންނަން އޮތް ޖީލްތަކުގެ ޙައްޤުގާ ކުރައްވާ އިޚްލާޞްތެރި، ތެދުވެރި ޤައުމީ މަސައްކަތެއްގެ ގޮތުގަ. ދިވެހި ވަޠަނީ ޚިދުމަތުގެ މަޤްޞަދުތަކުގެ ތެރޭގަ ހިމެނެނީ، ދިވެހި ޒުވާނުންގެ މެދުގަ ޤައުމިއްޔަތުގެ ރޫޙާ ފަޚުރު ދިރުވާ އާލާކޮށް، އިސްލާމް ދީނަށް ލޯބިކުރާ ރައްޔިތެއް ޤައުމުގަ ބިނާކުރުމާ، ދިވެހި ރާއްޖެއަށް ކުރިމަތިވާ ބޮޑެތި ނުރައްކާތަކާ ކާރިސާތަކުގަ ޤައުމީ ޚިދުމަތަށް ސާބިތުކަމާއެކު ކުރިމަތިލާނޭ ރައްޔިތެއް ބިނާކޮށް ތަރައްޤީ ކުރުން. އަދި ދިވެހިރާއްޖޭގެ ސަލާމަތީ ޚިދުމަތްތަކާ ވަޒީފާގެ ބާޒާރަށް ބޭނުންވާ ޒުވާނުން ތައްޔާރުކުރުމާ، ދިވެހި ޒުވާނުންނަކީ އެއްބައެއްވަންތަކަމާއެކު ގުޅިގެން މަސައްކަތްކުރުމުގެ ސިފަ އަށަގަނެފައިވާ، އަޚްލާގާ ސުލޫކު ރަނގަޅު، އިޙްތިރާމް ކުރާ، ޢަމަލާ ބަހުގަ ކެތްތެރި ބައެއްގެ ގޮތުގަ ބިނާކުރުން. މީގެ އިތުރުން، ދިވެހި ޒުވާނުންނަކީ ދިރިއުޅުމުގެ މައިދާނުގަ ބޭނުންވާނެ ހުނަރުތައް ދަސްވެފައިވާ، އުފެއްދުންތެރި އަދި ޒިންމާދާރު ރައްޔިތުންގެ ގޮތުގަ ބައްޓަންކުރުމާ، ރޫޙާނީ، ނަފްސާނީ އަދި ޖިސްމާނީ ގޮތުން ދުޅަހެޔޮ އަދި ހަށިހެޔޮ ބަޔަކަށް އެ ޒުވާނުން ހެދުން. ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ތަޞައްވުރަކީ، ދިވެހިން ބަލައިގަންނަ، ދިވެހި ޒުވާނުންގެ މެދުގަ މަޤްބޫލު ނަމޫނާ ޙަރަކާތެއްގެ ގޮތުގަ މި ޚިދުމަތް ތަރައްޤީ ކުރުން. ދިވެހި ވަޠަނީ ޚިދުމަތުގެ މިޝަންއަކީ، ދިވެހި ޤައުމިއްޔަތަށް ލޯބިކުރާ، ޒިންމާދާރު، ޖިސްމާނީ، ރޫޙާނީ އަދި ނަފްސާނީ ގޮތުން ދުޅަހެޔޮ ދިވެހި ރައްޔިތެއް ބިނާކުރުން. ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ޙަރަކާތުގެ ތެރެއިން މިއަދު މި ފަށާ ނެޝަނަލް ސަރވިސް އިނީޝަލް ޓްރޭނިންއަކީ 3 މަސް ދުވަހުގެ ތަމްރީނެއް. މި ތަމްރީނުގަ ދިވެހި ޤައުމިއްޔަތު، ޒިންމާދާރު ރައްޔިތުކަން، ދީނީ ތަޢުލީމް، ލީޑަޝިޕް އަދި ލެންގުއޭޖް ޕްރޮފިޝަންސީ އުނގަންނައިދެވޭނެ. ހަށިހެޔޮކަމާ ދުޅަހެޔޮކަން އިތުރުކޮށް އަށަގެންނެވުމަށް ކަސްރަތާ ހަށިހެޔޮކަމުގެ ތަމްރީނު ހިމެނޭއިރު، އަޚްލާޤާ ސުލޫކު ހަރުދަނާކޮށް ކުރިއެރުވުމަށް އަމާޒުކޮށް ހެވިކަމުގެ ތަމްރީނު ކުރިއަށް ގެންދެވޭނެ. ހަމައެއާއެކު ފަސްޓް އެއިޑް، ފަޔަރ ފައިޓިން، ސެލްފް ޑިފެންސްގެ އިތުރުން ކޭމްޕް ހަރަކާތްތައް ދަސްކޮށްދެވޭނެ. އަދި އަސްކަރީ ހަރަކާތް ތަޢާރަފްކޮށްދިނުން ވެސް މި ތަމްރީނުގަ ހިމެނިފައިވާނެ. ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ހަރަކާތަކީ ސަރުކާރުގެ ވުޒާރާތަކާ އިދާރާތައް ގުޅިގެން ހިންގާ ހަރަކާތެއް. މި ޚިދުމަތަކީ ކުރިމަގުގަ އިތުރަށް ފުޅާކުރެވޭނެ ހަރަކާތަކަށް ވާއިރު، ނެޝަނަލް ސަރވިސްއަށް ޚާއްޞަ ޤާނޫނެއް ވަރަށް އަވަހަށް ތަޢާރަފް ކުރެއްވުމަށް ސަރުކާރުން ވަނީ ނިންމަވާފަ. މިހާރު ރޭވިފައިވާ ގޮތުން އިރާދަކުރެއްވިއްޔާ، 2026 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ ތެރޭގަ ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ގުނަވަނެއްގެ ގޮތުގަ ފަންނީ ތަމްރީނު އިފްތިތާޙު ކުރެވޭނެ. އެގޮތުން، ނެޝަނަލް ސަރވިސް އިނީޝަލް ޓްރޭނިން ފުރިހަމަކުރާ ބައިވެރިންގެ ތެރެއިން، އެފަރާތްތަކުގެ ޝައުޤާ، ކޯސްތަކުގެ ޖާގަ ހުރި މިންވަރަށް ބިނާކޮށް، ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ފަންނީ ތަމްރީނުތަކުން އެ ބައިވެރިންނަށް ފުރުޞަތު ފަހިކޮށްދެވޭނެ. ދިވެހިރާއްޖޭގެ ވަޠަނީ ޚިދުމަތް ބިނާވެގެން ވަނީ ދިވެހި މުޖްތަމަޢުގެ އިޖްތިމާޢީ އަގުތަކުގެ މައްޗަށް. އެގޮތުން، ދިވެހި ވަޠަނީ ޚިދުމަތުގެ އަގުތަކުގެ ގޮތުގަ ހިމެނެނީ އިސްލާމީ ޢަޤީދާއާއި ދިވެހި ޤައުމިއްޔަތާ ޒިންމާދާރު ޚިދުމަތް. މި އަގުތައް ހިފަހައްޓައިގެން ދެވޭ ތަމްރީނުތަކުގެ ނަތީޖާއަކަށް ވާނީ ތަޤްވާވެރިކަމާ، ތެދުވެރިކަމާ، އިޚްލާޞްތެރިކަންމަތީ ދެމިތިބޭ ޖީލެއް ބިނާވުން. ވަފާތެރިކަމާ، އިންސާފުވެރިކަމާ، ހިތްވަރާ ކެރުމާ، ކެތްތެރިކަމަށް އިސްކަންދޭ މުޖްތަމަޢެއް ބިނާވުން. މި ފުރުޞަތުގަ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ޤައުމު ޤައުމިއްޔަތުގެ ބިންގަލުގެ މަތީ ބިނާކުރައްވަން ކުރައްވާ އެންމެހާ މަސައްކަތްޕުޅުތަކުގެ އަގު ވަޒަންކޮށް، ދިވެހި ރައްޔިތުންގެ ފަރާތުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅުން މިއަދު އަޅުގަނޑުމެން މިތިބީ މި މަސައްކަތާގެން ކުރިއަށް ދިޔުމުގެ މަތިވެރި ޢަޒުމުގަ. މާތް ﷲ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. މިއަދު އިފްތިތާޙު ކުރެވިގެންދާ ދިވެހި ވަޠަނީ ޚިދުމަތަށް ކާމިޔާބާއި ކުރިއެރުން މިންވަރު ކުރައްވާށި. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ދިވެހި ވަޠަނީ ޚިދުމަތުގެ އިނީޝިއަލް ތަމްރީނު ފުރިހަމަކުރާ ފުރަތަމަ ބެޗުގެ މުދައްރިބުންނަށް ވައުދު ލައިދެއްވުން. މުދައްރިބުންނަށް ވައުދު ލައިދެއްވުން އެދި، ކޮލެޖް އޮފް ޑިފެންސް އެންޑް ސެކިއުރިޓީ ސްޓަޑީޒްގެ ކޮމާންޑަރ، ބްރިގޭޑިއަރ ޖެނެރަލް ޢަބްދުﷲ އިބްރާހީމްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ސަރ. ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ތަމްރީންގެ ބައިވެރިންނަށް ކަނޑައެޅިފައިވާ މިންވަރަށް އުނގަންނައި ދިނުމަށާ، ތަރުބިޔަތު ކުރުމަށާ، އޯގާތެރިކަމާއެކު ރަނގަޅަށް ބެލެހެއްޓުމަށް މި ތަމްރީންގެ މުދައްރިބެއްގެ ހައިސިއްޔަތުން އަހުރެން ވަޢުދުވަން. ތަމްރީން ދީ ތަރުބިޔަތު ކުރުމުގަ އެއްވެސް ބައިވެރިޔަކަށް ގަސްތުގަ ޖިސްމާނީ އަދި ނަފްސާނީ އަނިޔާއެއް ނުދިނުމަށާ، ބައިވެރިންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް އަބަދުމެ ބެލުމަށާ، ތަމްރީންގެ މުއްދަތުގަ ދަރިވަރުންނާ ކުރެވޭ މުޢާމަލާތްތަކުގަ އިންސާފާ، ޕްރޮފެޝަނަލިޒަމްގެ އެންމެ މަތީ މިންގަނޑުތައް ދަމަ ހިފަހައްޓާ، ރަނގަޅު ނަމޫނާ މުދައްރިބެއްގެ ގޮތުގަ ދަރިވަރުންނަށް މަގުދައްކާ ދިނުމަށް އަހުރެން ވަޢުދުވަން. ޝުކުރިއްޔާ ސަރ. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ދިވެހި ވަޠަނީ ޚިދުމަތުގެ އިނީޝަލް ތަމްރީނު ފުރިހަމަކުރާ ފުރަތަމަ ބެޗުގެ ދަރިވަރުން އިޤުރާރުވުން. ދަރިވަރުންނަށް އިޤުރާރު ލައިދެއްވުން އެދި، ކޮލެޖް އޮފް ޑިފެންސް އެންޑް ސެކިއުރިޓީ ސްޓަޑީޒްގެ ޑެޕިއުޓީ ކޮމާންޑަރ އަދި ދިވެހި ވަޠަނީ ޚިދުމަތުގެ އިނީޝަލް ޓްރެއިނިންގެ ކޮމާންޑިން އޮފިސަރ ލެފްޓިނެންޓް ކާނަލް ޔޫސުފް ރަޝީދުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ސަރ. ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ތަމްރީންގެ ދަރިވަރެއްގެ ގޮތުގަ އަހުރެން މި އިޤުރާރުވަނީ، ތަމްރީން ފެށުނީއްސުރެ ނިމެންދެން އަހުރެންނަށް އުނގަންނާދޭ ދަރުސްތައް އެންމެ ފުރިހަމަ ގޮތުގަ ލިބިގަތުމަށާ، ގަވާއިދުތަކާ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން މުދައްރިބުން ކުރާ ކޮންމެ އަމުރަކަށް އޭގެ ރޫހާ އަކުރާ އެއްގޮތަށް ޢަމަލު ކުރުމަށް. ޝުކުރިއްޔާ ސަރ. ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ދިވެހި ވަޠަނީ ޚިދުމަތް އިފްތިތާޙުކޮށް، ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ދިދަ ނެގުން. ހުއްޓޭ. ދިވެހި ވަޠަނީ ޚިދުމަތް އިފްތިތާޙު ކޮށްދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެންދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޢިއްޒަތްތެރި ރައީސް. ދިވެހި ވަޠަނީ ޚިދުމަތް އިފްތިތާޙު ކުރުމުގެ ގޮތުން، ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ދިދަ ހަވާލުކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޢިއްޒަތްތެރި ރައީސް. ދިދަ ބިއްސޭ! މަޤާމަށް ދޭ! ދިދަޔަށް އިޙްތިރާމް އަދާކުރެއްވުމުގެ ގޮތުން އެންމެ ބޭފުޅުން ކޮޅަށް ތެދުވެވަޑައިގެން ދެއްވުން އެދެން. ދިދަ ބިއްސޭ! ނަގާ! ދިދަ! ދިދަ ބިއްސޭ! އެއްވޭ! އެންމެ ބޭފުޅުން އިށީނދެވަޑައިގަތުމަށް ދަންނަވަން. މިހާ ހިސާބުން ރަސްމިއްޔާތުގެ ބައިވެރިންނާ މުޚާޠަބު ކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޢިއްޒަތްތެރި ރައީސް. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އާދެ، މިއަދު އަޅުގަނޑުމެން މި ފަށައިގެން މަސައްކަތަކީ އިރާދަކުރެއްވީތީ ދިވެހިރާއްޖޭގެ މުސްތަޤްބަލަށްޓަކާ ޒުވާނުން ބިނާކުރުމަށްޓަކާ ފެށިގެންދާ ވަރަށް މުހިއްމު މަސައްކަތެއް. މި މުނާސަބަތުގަ މިކަމުގަ ބައިވެރިވާ ހުރިހާ ޒުވާނުންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން މަރުޙަބާ ދަންނަވަން. އާދެ، ވަރަށް ޒުވާން އުމުރުގަ ތިބޭފުޅުން ތި ޚިޔާރު ކުރެއްވެވީ ވަރަށް މުހިއްމު ކަމެއްގަ ބައިވެރިވާން. އާދެ، އަޅުގަނޑު މި މަސައްކަތް ފެށުމަށް ނިންމީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރާއްޖޭގެ ތަރައްގީ ފުރިހަމަ މިނުގަ، ފުރިހަމަ ގޮތުގަ ހާސިލްވާނީ ޒުވާނުން ބިނާ ކުރެވިގެން. އިސްލާމް ދީން ދެކެ ލޯބިވާ، ޤައުމު ދެކެ ލޯބިވާ، އަޚްލާގު ރަނގަޅު، ހުނަރުވެރި ޖީލެއް ބިނާ ކުރެވިގެން. އެހެންވީމަ، ތި ހުރިހާ ކުދިންނަށް، ތި ހުރިހާ ޒުވާނުންނަށް އަޅުގަނޑު ހަމަ ދަންނަވަން ބޭނުންވާ ވާހަކަޔަކީ، އިރާދަކުރެއްވިޔާ ތި ފައްޓާ ކަންތައްތަކަކީ، ތި ފައްޓަވާ މަސައްކަތަކީ، ޓްރޭނިންއަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އިރާދަކުރެއްވިޔާ މީގެ ނަތީޖާ ވަރަށް ރަނގަޅުވާނެ. މީ ތި ކުދިންނަށްޓަކާ ކުރެވިގެންދާ ކަމެއްކަމުގަ ފުރިހަމައަށް ޤަބޫލުކުރުމަކީ އަޅުގަނޑު އެންމެ ބޮޑަށް އެދޭ ކަންތައް. ތި ކުދިންގެ މުސްތަޤްބަލް އުޖާލާ ކުރުމަށްޓަކާ، ތި ކުދިންގެ ޙަޔާތް އުފާފާގަތި ގޮތުގަ ކުރިއަށް ގެންދިޔުމަށްޓަކާ ލިބިގަންނަ ވަރަށް މުހިއްމު ތަމްރީންތަކެއް ގޮތުގަ އަދި ލިބިގެންދާ ވަރަށް މުހިއްމު ފުރުޞަތެއް ގޮތުގަ ޤަބޫލުކޮށް، އެގޮތް އެމްބްރޭސްކޮށް، އޯނަޝިޕް ނަންގަވާ ކުރިއަށް ވަޑައިގަންނަވާ. މުދައްބިރުން ދެންމެގަ އެ އިޤްރާރުވެލެއްވި ގޮތަށް އެ ބޭފުޅުން ތިބޭފުޅުންނަށް، ތި ޒުވާނުންނަށް ވަރަށް ގާތުން ވަރަށް ރަނގަޅަށް ޓްރޭނިން ދެއްވާ، ވަރަށް ގާތުން މަސައްކަތް ކުރައްވާނެ. އިރާދަކުރެއްވިޔާ މި ތަމްރީނު ނިމިގެން ދާއިރުގަ، ދެވަނަ ފިޔަވައްސަށް ދާއިރުގަ، ތިބޭފުޅުން ތި ޒުވާނުން ވެގެން ދާނީ އަޅުގަނޑުމެން މި އުއްމީދު ކުރާ ފަދަ އަދި ތި ކުދިން ވެސް އުއްމީދު ކުރާ ފަދަ ބަޔަކަށް. މިހާރަށްވުރެ ބޮޑަށް ޤައުމަށް ޚިދުމަތްތަކެއް ކުރެވޭ، އަމިއްލަ ޙަޔާތް އިތުރަށް ވަރުގަދަކަމާއެކީގަ ކުރިއަށް ގެންދެވޭނެ ފަދަ ގޮތަކަށް އެމްޕަވަރ ކުރެވިފައިވާ ޒުވާނުންތަކަކަށް. ހަގީގަތުގަ 50 ބުރީގެ އިމާރާތެއް އިމާރާތް ކުރުމަށްވުރެ ވެސް، ޤައުމު ދެކެ ލޯބިވާ، އިސްލާމް ދީން ދެކެ ލޯބިވާ، ފަޚުރުވެރި، ހުނަރުވެރި ޒުވާނެއް ބިނާކުރުމަކީ މާ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލުކުރަނީ. އެހެންވީމަ މިއަދު މި ފެށިގެން ދަނީ ވަރަށް ތާރީހީ މަސައްކަތެއް. ޤައުމު ބިނާކުރުމުގެ ވަރަށް މުހިއްމު ޞަފްޙާއެއް މިއަދު މި ފެށިގެން ދިޔައީ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ މި ޔަގީންކަން ދެން، އިރާދަކުރެއްވިޔާ ސަރުކާރުން ތި ކުދިންނަށް ވަރަށް ގާތުން، ވަރަށް ރަނގަޅަށް ކަންތައްތައް ކޮށްދޭނަން. ހަމަ ވަރަށް ހިތްހަމަޖެހިލައިގެން، ވަރަށް އުފަލާއެކީގަ ކުރިއަށް ވަޑައިގަންނަވަންވީ މި ޓްރޭނިން، މި ތަމްރީން ފުރިހަމަ ކުރުމުގަ. އިރާދަކުރެއްވިޔާ ހަމަ ތި ކުދިން ތި ބޭނުންވާ ފަދަ، އަދި ތި ކުދިންގެ ބެލެނިވެރިން މައިންބަފައިން ވެސް، އާއިލާގެ ހުރިހާ ފަރާތްތަކުން ވެސް ހަމަ ބޭނުންވާ ފަދަ، ބޭނުންވާ ފަދަ، އުއްމީދު ކުރާ ފަދަ ގޮތަކަށް މިކަން ފުރިހަމަ ކުރައްވާނެކަން އަޅުގަނޑަށް ހަމަ ޔަގީން. އެހެންވީމަ ހަމަ އަޅުގަނޑު ދަންނަވަން އޮތީ މި ވާހަކަ. މިހާރުވެސް އަޅުގަނޑަށް އެބަ ފެނޭ މިކަމުގަ ތި ކުދިންގެ ހުރި ޝައުގުވެރިކަން. އަދި ކުޑަ ދުވަސްކޮޅެއް މިތަނަށް އައިސް ވީ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ވެސް ޤައުމުގެ މުސްތަޤްބަލް އޮތީ ވަރަށް އުޖާލާ ކޮންކަން އެބަ ފެނިގެންދޭ. އެހެންވީމަ، މިކަން މީ އަޅުގަނޑު ހިތުން ޤައުމުގެ ހުރިހާ ރައްޔިތުން ވެސް ދެކެން ބޭނުންވާނެ ކަމަކީ. އަޅުގަނޑު އެދެނީ މިއަދު މި ޓްރޭނިން ފަށާ ކުދިންގެ އިތުރުން ކުރިއަށް އޮތް ބެޗްތަކުގަ އަދި އިތުރު ކުދިން ބައިވެރިވެ، ކުރިއަށް އޮތް 3 އަހަރު ދުވަހު ތެރޭގަ އަޅުގަނޑު މިކަން އިއުލާން ކުރި ދުވަހު ކަނޑައެޅި އަދަދަށް އެއީ 5000 ޒުވާނުން. 5000 ޒުވާނުން މި ތަމްރީނުތައް ފުރިހަމަކޮށްގެން ނުކުންނަ. އޭރުން އިރާދަކުރެއްވިޔާ އެ ތަމްރީނު ކުރެވިގެން ދިޔައީ ދިވެހިރާއްޖޭގެ މުސްތަޤްބަލަށް ފުރިހަމަ ގޮތުގަ ޚިދުމަތް ކުރާނެ ވަރަށް މުހިއްމު ބައިވެރިންތަކެއް. އާދެ، އަދިވެސް އެއްފަހަރު ހަމަ ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ހަމަ ކުރިއަށް ވަޑައިގަންނަވަންވީ އަޅުގަނޑު މި ދެންނެވިހެން މީ ތި ކުދިންގެ މުސްތަޤްބަލަށްޓަކާ، ތި ކުދިން އަމިއްލައަށް ކުރިއަށް ދިޔުމަށްޓަކާ ފެށޭ ވަރަށް މުހިއްމު ކަމެއްކަން އިސްލާމް ދީން ދެކެ ލޯބިވާ، ރިވެތި އަޚްލާގުގެ މައްޗަށް ބިނާވެގެންވާ ހުނަރުތަކެއް ދަސްކުރެވިގެންދާ ބައެއްގޮތުގަ ނުކުމެގެން ދިޔުމުގެ ޢަޒުމުގަ ކުރިއަށް ވަޑައިގަންނަވަން. އަދިވެސް އެއްފަހަރު ހުރިހާ ކުދިންނަށް މަރުޙަބާ ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ މިކަމުގެ ނަތީޖާ ތިކުދިންނަށް އަދި ޤައުމަށް ފަހިވެގެން ދާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، ތިކުދިންނަށް، ޤައުމުގެ ހުރިހާ ޒުވާނުންނަށް، ހުރިހާ ރައްޔިތުންނަށް އަދި ޤައުމަށް އުފާ ފާގަތިކަން މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސް. ދެން އޮންނާނީ ދުޢާ ދެންނެވުން. އިސްވެ ދުޢާ ދަންނަވާނީ މޭޖަރ ފައިސަލް އަޙްމަދު. ދުޢާ ދަންނަވާއިރު ހުރިހާ ބޭފުޅުން ކޮޅަށް ތެދުވެވަޑައިގެން އަތްތައް އުފުއްލަވާ އާމީން ކިޔުއްވުން އެދެން. بسم الله الرحمن الرحيم. نحمدك ربنا كما ينبغي لجلال وجهك وعظيم سلطانك، ونصلي ونسلم على رسوله الكريم. އެންމެހާ ޙަމްދު ސަނާ ތަޢުރީފް ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގަ ފޮނުއްވި މާތް ނަބިއްޔާއަށް. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަ ރަސްކަލާނގެއީ އަޅަމެންގެ ހިތްތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ދިވެހި ވަޠަނީ ޚިދުމަތާ ގުޅިފައިވާ ޒުވާނުންގެ ހިތްތަކުގަ ޤައުމީ ރޫޙާއި ޤައުމީ ލޯބި ޖައްސަވާ ހުނަރުވެރި ޒުވާނުންގެ ގޮތުގަ އެއުރެން ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އޯގާވަންތަ ރަސްކަލާކޮ، ދިވެހި ވަޠަނީ ޚިދުމަތަށް ނިކުންނަ ޒުވާނުންނީ އިސްލާމީ ޢަޤީދާގެ ފައިތިލަތައް ސާބިތުކުރާ ހަރުދަނާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. އަދި އެއުރެންގެ ހިތްތައް ރައްކާތެރި ކުރައްވާ، ޤައުމަށް ޚިދުމަތްކުރުމުގަ ވަފާތެރި އިޚްލާޞްތެރި ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. ދިވެހި ވަޠަނީ ޚިދުމަތުގެ ޒުވާނުންނަކީ އެ ޒުވާނުންގެ ލޮބުވެތި މައިންބަފައިންގެ ލޮލުގެ ފިނިކަން ކަމުގަ ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މި ލޮބުވެތި ވަޠަނުގެ އެންމެހާ އަފްރާދުންނަކީ އެއްބައިވަންތަ އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރާ ބަޔަކު ކަމުގަ ލައްވާ، ދިވެހި މުޖުތަމަޢަކީ ހަރުދަނާ މުޖުތަމަޢެއް ކަމުގަ ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަ ރަސްކަލާނގެއީ އެންމެ އޯގާވަންތަ، އެންމެ ދީލަތިވަންތަ އަދި ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ދިވެހި ވަޠަނީ ޚިދުމަތުގެ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، އެ ޚިދުމަތް ފުރިހަމަ ކުރުމުގެ ނަޞްރާ ކާމިޔާބު އަޅަމެންނަށް ދެއްވާނދޭވެ. އަދި މި ރޮނގުން އަޅަމެން ކުރަމުންދާ މަސައްކަތަކީ އިބަރަސްކަލާނގެ ޙަޟުރަތުގަ މަޤްބޫލު މަސައްކަތެއްކަމުގަ ލައްވާނދޭވެ. آمين. وصلى الله على نبينا محمد وعلى آله وصحبه وسلم. سبحان ربك رب العزة عما يصفون. وسلام على المرسلين والحمد لله رب العالمين. އެންމެ ބޭފުޅުން އިށީނދެ ވަޑައިގަތުމަށް ދަންނަވަން. އާދެ، މި ރަސްމިއްޔާތު ނިމިގެން ދާނީ ރަސްމިއްޔާތު ނިންމާލުމުގެ އިޒުނައަށް އެދި ރިޕޯޓް ކުރުމުން. އެންމެ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ލަޝްކަރޭން ސަމާލް. އައްސަލާމު ޢަލައިކުމް އިއްޒަތްތެރި ރައީސް. ދިވެހި ވަޠަނީ ޚިދުމަތް އިފްތިތާޙްކުރުމަށް ބާއްވާ ރަސްމިއްޔާތު ނިންމާލުމުގެ އިޒުނައަށް އެދި ދަންނަވަން އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުމެން ދެންމެ މި ގެނެސްދިނީ ދިވެހި ވަޠަނީ ޚިދުމަތް ރަސްމީކޮށް އިފްތިތާޙް ކުރުމަށްޓަކާ މި ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އާދެ، މި ރަސްމިއްޔާތަށް ބަލާލާއިރުގަ، މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރުގަ ޚާއްޞަ ގޮތެއްގަ އިމާރާތެއް ބިނާކުރުމަށްވުރެ ޤައުމުދެކެ ލޯބިވާ، އިސްލާމް ދީން ދެކެ ލޯބިވާ ޒުވާނުން ބިނާކުރުމަކީ މުހިއްމު ކަމެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާފަ އެބަވޭ. އަދި މި ފުރަތަމަ ބުރުގެ މި ދަރިވަރުން ފެނުމާ އެކީގަ މިކަމަށް ހުރި ޝައުޤުވެރިކަން އެކުދިންގެ ކިބައިން ފެނުނުކަން ރައީސް ފާހަގަކުރައްވާފަ އެބަވޭ. އަދި ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލަން ޖެހޭ މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މި ހިދުމަތް ނުވަތަ މި ޕްރޮގްރާމް ފަށްޓަވާނެކަން އިއުލާން ކުރެއްވި ދުވަހު ވިދާޅުވި ފަދައިން ތިން އަހަރުތަކުގެ ތެރޭގަ، މި ކުރިއަށް އޮތް ތިން އަހަރުތަކުގެ ތެރޭގަ 5000 ޒުވާނުން ބިނާކުރުމަކީ އަމާޒެއްކަން ފާހަގަކުރައްވާ އެކަން މި ރަސްމިއްޔާތުގަސް ފާހަގަކުރައްވާފަ އެބަވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު އެ ގެންދަވަނީ މި ރަސްމިއްޔާތުގެ ތެރެއިން ހާއްސަ ގޮތެއްގަ ދިވެހި ވަޠަނީ ޚިދުމަތް މި ޕްރޮގްރާމްގެ ފުރަތަމަ ބުރުގަ ތަމްރީނުވާ ދަރިވަރުންނާ މި ބައްދަލު ކުރެވުމުން. މި ޕްރޮގްރާމްގެ ފުރަތަމަ ބުރުގަ 343 ދަރިވަރުން ތަމްރީން ކުރުމަށް ހަމަޖެހިފައިވޭ. 107 އަތޮޅެއްގަ ނުވަތަ 107 ރަށެއްގަ ހާއްސަ ގޮތެއްގަ މި ޕްރޮގްރާމަށް ކުދިން ހޮވުމަށްޓަކާ މި މަސައްކަތްތައް ކޮށްފައިވާއިރުގަ، މި ޕްރޮގްރާމްގަ ބައިވެރިވުމަށްޓަކާ 1200 ވުރެ ގިނަ ޒުވާނުން ޝައުގުވެރިކަން ފާޅުކޮށްފައިވޭ. އެހެންނަމަވެސް ފުރަތަމަ ބުރުގަ 343 ދަރިވަރަކު މި ޕްރޮގްރާމްގެ ތެރެއިން ތަމްރީން ކުރުމަށް ހަމަޖެހިފަ މިވަނީ. އަދި މި ދަރިވަރުންގެ ތަމްރީން ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވަނީ މާފިލާފުށީގަކަން ފާހަގަކޮށްލެވޭ. އަދި މި ތަމްރީން ޕްރޮގްރާމްގެ މަޤްޞަދުތަކަށް ބަލާލާއިރުގަ، މި ޕްރޮގްރާމްގެ މަޤްޞަދުތަކުގެ ތެރޭގަ ދިވެހި ޒުވާނުންގެ މެދުގަ ޤައުމިއްޔަތުގެ ރޫޙާ ފަޚުރު ދިރުވާ އާލާކުރުމާ، އިސްލާމް ދީނަށް ލޯބިކުރާ ރައްޔިތެއް ޤައުމުގަ ބިނާކުރުމަކީ މަޤްޞަދެއް. އަދި ހަމަ މިއާއެކީގަ ދިވެހިރާއްޖެއަށް ކުރިމަތިވާ ބޮޑެތި ނުރައްކާތެރި ކާރިސާތަކުގަ ޤައުމީ ޚިދުމަތަށް ސާބިތުކަމާއެކު ކުރިމަތިލާނެ ރައްޔިތަކު ބިނާކުރުމަކީ ވެސް މި ޕްރޮގްރާމްގެ މަޤްޞަދެއްކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ރާއްޖޭގެ ސަލާމަތީ ޚިދުމަތްތަކާ ވަޒީފާގެ ބާޒާރަށް ބޭނުންވާ ޒުވާނުން ތައްޔާރުކުރުމާ، ދިވެހި ޒުވާނުންނަކީ އެއްބައިވަންތަކަމާއެކު ގުޅިގެން މަސައްކަތްކުރުމުގެ ސިފަ އަށަގަނެފައިވާ ބަޔަކު ތަމްރީން ކުރުމަކީ ވެސް މި ޕްރޮގްރާމްގެ މަޤްޞަދެއްކަން ފާހަގަކޮށްލެވޭ. އަދި މިހާ ހިސާބުން އަޅުމެން މި ގެނައި ރަސްމިއްޔާތު ނިންމާލާ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އަމާން ރައްކާތެރި ވަގުތަކަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.